금매성 역세권 반지하 투룸 강축. 수리된 상록수역 투룸 빌라이며 혼자 살기 딱 좋은 매물이다. 그 가격도 4,200으로 전세 가격으로 내 집 마련 가능하다. 상록수역의 귀한 매물이며 수리되어 별도로 수리 필요 없다. 직접 확인하시면 알겠지만 습기 전혀 없는 매물이다. 상록수역 도보 15분 거리로 GTX-C 라인 개통 예정으로 지가 상승 지역이다. 화장실까지 수리되어 있다.